សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា ពលរដ្ឋនឹងមន្ត្រីបកប្រឆាំងអះអាងថារបបលោកហ៊ុនសែនកំពុងតែត្រៀមកំពុងតែគម្រាមកំហែងពលរដ្ឋឲ្យចេញតែបោះឆ្នោតអង្គការឃ្លាំមើលការបោះឆ្នោតស្នើរបបលោកហ៊ុនសែនជៀសវាងការចល័តកងទ័ពមុនការបោះឆ្នោតពលរដ្ឋខ្មែរក្នុងប្រទេសកូរ៉េកំពុងត្រៀមធ្វើបាតកម្មនៅថ្ងៃអាទិត្យទី21សីនេះទាមទារជប៉ុនឈប់គាំទ្រការបោះឆ្នោតក្នុងរបបលោកហ៊ុនសែន ក្រសួងសុខាភិបាលហាមពលរដ្ឋមិនឲ្យប្រើប្រាស់ឱសថខ្លាំងៗដែលផ្សព្វផ្សាយតាម Facebook រួមនឹងព័ត៌មានមួយចំនួនទៀត ជាបន្តទៅទៀតនេះខ្ញុំបាទតាំងសារដាសូមជូនព័ត៌មានពុះស្ដាពលរដ្ឋនិងមន្ត្រីគណៈបកសង្គ្រោះជាតិអះអាងថារបបលោកហ៊ុនសែនកំពុងតែគម្រាមកំហែងពលរដ្ឋគ្រប់រូបភាពនិងជំរុញឲ្យពលរដ្ឋចេញទៅបោះឆ្នោតឲ្យបានច្រើនទោះបីជាពួកគេបោះឆ្នោតឲ្យគណៈបកណាក៏ដោយអ្នកវិភាគយល់ឃើញថាមូលហេតុដែលចង់បានចំនួនអ្នកបោះឆ្នោតច្រើនព្រោះគណៈបកកណ្ដាលអំណាចបារម្ភខ្លាចមិនមានការទទួលស្គាល់ពីប្រជាពលរដ្ឋ
ដើម្បីយកចំនួនអ្នកបោះឆ្នោតទាំងនោះសម្រាប់ការពីខ្លួនក្រៅពេលការបោះឆ្នោតដែលអាចនឹងមានការរិះគន់ពីគ្រប់ទិសទីប្រជាពលរដ្ឋរស់នៅរាជធានីភ្នំពេញម្នាក់លោកយុគកឹមឈិតយល់ថាអាណត្តិ6នេះគណៈបកកណ្ដាលបានដឹងមុនជាស្រេចហើយថាគណៈបកនេះពិតជាបានឈ្នះឆ្នោតព្រោះបានរំលាយគណៈបកសង្គ្រោះជាតិដែលជាដៃគូប្រកួតប្រជែងដ៏ស្វិតស្វាញចេញពីសាវៀននយោបាយរួចទៅហើយ ចំពោះគណៈបកតូចៗឬគណៈបកដែលបង្កើតថ្មីគឺគ្មានអ្វីដែលធ្វើឲ្យគណៈបកកណ្ដាលអំណាចបារម្ភនោះទេលោកយុគកឹមឈិតបន្តថាអ្វីដែលធ្វើឲ្យគណៈបករបស់លោកហ៊ុនសែនព្រួយបារម្ភនោះគឺខ្លាចពលរដ្ឋមិនចេញទៅបោះឆ្នោតឲ្យបានច្រើនម្ល៉េះហើយទើបនៅមុនការបោះឆ្នោតនេះរបបលោកហ៊ុនសែនខំប្រឹងប្រាស់គ្រប់វិធីសាស្ត្រដើម្បីឲ្យប្រជាពលរដ្ឋបានចេញទៅបោះឆ្នោតទោះបីជាបោះឆ្នោតឲ្យគណៈបកណាក៏ដោយប៉
ដោយសារតែពិធីជន់របស់ស្នងបានច្រើនអត់ចង់បានអញ្ចឹងខ្ញុំឃើញគោលមានមួយចំនួនទៀតដោយគេទីមានសេចក្នុងទូរស័ព្ទនឹងគឺសឹងដល់ថ្ងៃហ្នឹងខាងគោជបញ៉ាំមីសេម៉ោងណាមីសេហើយទៅមនុស្សគ្រប់គ្នាហ្នឹងខ្ញុំឃើញថាមានការលើកទឹកចិត្តមានការប្រកាសគោលមានជាសាធារណៈច្រើនពីការបោះឆ្នោតទៅជារាល់ឆ្នាំដោយឡែកសមាជិកក្រុមការងារគណៈបក្សសង្គ្រោះជាតិប្រចាំខេត្តស្វាយរៀងលោកគង់ម៉ាក់ មានប្រសាសន៍ថាអាញាធរនៃរបបលខុនសែនគ្រប់ជាន់ថ្នាក់កំពុងតែគម្រាមកំហែងប្រជាពលរដ្ឋតាមភូមិឃុំនានាឲ្យចេញទៅបោះឆ្នោតឲ្យបានគ្រប់គ្រប់គ្នាបាទពំនោះទេពួកគេនឹងប្រឈមមុខផ្លូវច្បាប់នឹងជួបការលំបាកក្នុងការរកសេវាពីអាញាធរលើសពីនេះសកម្មជនគណៈបក្សសង្គ្រោះជាតិកំពុងត្រូវបានបំផិតបំភ័យនិងខ្លំមើលយ៉ាងដិតដល់ពីអាញាធររបបលខុនសែនក៏បានដាក់សម្ពាធដល់បណ្ដាក្រុមហ៊ុននិងរោងចក្រសហគ្រាស ឲ្យជួយប្រមានទៅបុគ្គលិកកម្មករថាបើមិនមានស្នាមទឹកខ្មៅជ្រលក់ម្រាមដៃទេនឹងបណ្ដឹងចេញពីការងារជាដើមលោកគង់ម៉ាស់ចាត់ទុកទង្វើនេះថាជាទង្វើផ្ទុយនឹងរដ្ឋធម្មនុញ្ញនិងប៉ះពាល់ធ្ងន់ធ្ងរដល់អារម្មណ៍ពលរដ្ឋម្ចាស់ឆ្នោត រូបភាពទីមួយគឺទៅកម្មពីភូមិគេដើរទៅតាមមិនអោយបើមិនទៅបោះឆ្នោតមិនឃើញស្នាមរាមដៃទេបលាដៃទេគឺគេមិនធ្វើឯកសារដូចជាសំបុត្រកំណើតសំបុត្រអាពាហ៍ពិពាហ៍ឬក៏លិខិតផ្សេងៗពាក់ព័ន្ធនឹងខ្លងដីអីចឹងទៅគេគម្រាមទេតែពិតគេគម្រាមពួកគាត់ទេហើយចំពោះកម្មករគឺគេប្រាប់ទៅនយោជិតនយោជកគេនោះ ជាពិសេសប្រធានរដ្ឋបាលរោងចក្រអីចឹងទៅគឺប្រាប់ទៅដល់កម្មករបើសិនតែគ្មានស្នាមរាមដៃទៅលោកទៅក្នុងទីនៅថ្ងៃបោះឆ្នោតនោះទេគឺគេនឹងដកចេញពីការងារគឺគេបញ្ឈប់តែម្ដងហ្នឹងបើតាមខ្ញុំបានជួបផ្ទាល់ជាមួយនឹងកម្មករក្រុមអ្នកខ្លំមើលការបោះឆ្នោតមើលឃើញថាអាណត្តិទី6នេះខុសពីអាណត្តិមុនគឺបន្ទាប់ពីមានការគម្រាមកំហែងធ្ងន់ធ្ងរឲ្យពលរដ្ឋចេញទៅបោះឆ្នោតនោះរបបលខុនសែននិងគណៈកម្មការជាតិរ
ายกาปีเปย์บอชนาทเลิกมุนกาปีเปย์ทำไมทำไมนี่กระทรวงการเงียก็บ้านบัญชีไอ้กรมหุ่นนังรงจะสหเกลียตรอานญาตไอ้บกเล็กนังกรรมก็ชุบสมระใบไงดำใบบานตะบอชนาทรีไอกระทรวงอบรมก็บ้านประกาศไอ้เซนิเซตชุบสมระใบไงได้ดำใบบานตะบอชนาทกลายปีนี้ลูกหุ่นแสนก็บัญชีมันไอ้รถยนต์ชนวลกรมดำนางคล้ายเปลี่ยนปูรถตะบอชนาทได้
สมาชิกกรมแนวเวพเวกเมย์ลูกบองได้เมียนประสาทาตัวใบจีเมียนกาสำรวจสำรวจพองนั่งกรมเรียนกรมหายพองอย่างนาก็ได้ก็ประหารเจียประจีประรอดอาจเปรฮิกามันเตอร์บอชนาทจานได้หายประตูจีเมียนเนี่ยคละเตอร์บอชนาทก็ปุ๊กเกอไอคุสนักชนาทเจ้าได้ปลุกปุ๊กเกโยธากาบอชนาทนี้มันเมียนแหลกขณะประจีทับไตเปิดประกอบนั่งมันอาจกลายปลายจีเวพีปุ๊กเกบานเตลูกบองได้บรรทออทากาเปิดคือขณะปะการอำนาจ อาจดังครูนจิมุนไฮทานังชนะชนาวดปลุกเมียนขณะปะสังโครจิตปัญไตขณะปะการอำนาจเตรียมการจำนวนเนี่ยบอชนาวดจานดำใบเงยสรวยปัญโยเตตะกรมจิตนังอันตรจิตกลายเป็นบอชนาวดรวยปัญไตอย่างนาก็ได้ตะกรมจิตนังอันตรจิตมันเงยเชื่อเลยกาบอสไรนาโมยได้ปลุกปุ๊กเก้ประกอบเจ็บบันศักษาอย่างซีจุ่มเรืออัมพีดำนาการเรียบจำกาบอชนาวดในกัมพูชีโดยเตหัย บอสันเจียจำนวนไปเชื่อบรอดในแต่ช่วงบอชนอตมีแหลกขณะระดิ่งเนี้ยแต่กระดามมันเนี้ยได้ไปเชื่อบรอดมันต้องบอชนอตมีจำนวนเชิญเงินเต็นขยมกฐาสากลอันตรายจิตบัตจิมินกาจัดไปที่ในการนำมวยต่อเลยรัฐบาลได้นำโดยคณะปักจีจวนกัมเจียที่ปียำใหญ่บานทาไปเชื่อบรอดทางครองประเทศนั้นก็กดมินกาใจดังเฉินได้ให้กดมินกาตามด่าสังคมเชิญเชิญเชียงขยมกับทาบานได้ปูปูกดบานยศดังจะบ้าปีปัดบอสังคมปัจจุบันเด็กนำโดยคณะปักจีจวนกัมเจียจัง กรมเนี่ยคลอมเมอร์กาบอชนาวด์เมื่อเคยทากาบอชนาวด์อาณาติประมวยนี่คือเมียนการัฐบัตรนังกาคงเรียมกรมหายทุนเงาจึงเป็นนานาแต่งอ่ะพรุ่งคณะปะสังกูจิตเตอร์บานรมเลี้ยองกาสังกุมจิเวลเตอร์บานเทวตกบกมันนิ่งโดยจิกาบัตรบรรทุกสถานการ์ได้จีบันดมองกาสังกุมจิเวลนำใบคลอมเมอร์กาบอชนาวด์นังประปวนสับสายไอเกเรตเตอร์บานรัฐบัตรนังบัตร จำนายมัจฉาชนาวด์เตรรองกาดาสมเพียรอายเตอร์บอชนาวด์เจดามพยมบาดแวนสุเมตอาซีสไรปีรัตนีวาสินตันบรรลุนันิงชิติเมตรีเนี่ยคลอมเมือกาบอชนาวด์โยธากาจลัดกล้องกำลังหนึ่งปาริคาโยเทียร์บอกกององแกรอลุคุนแสนจังปีที่บัญชีการทหารกององแกรอเนกรงตักมาแคดกันนัลชิปูตะแคดบัตดมองคือทัวร์เอาโปรรอดมีนกาเพลคล้ายให้เต้าจีเวียงปลุกไอปะปอดอปาริยากาในกาบอชนาวด์ ประกาศรบสังคมสวัสดิ์โดยซาตาบัญชีการทหารองค์กรบัญชาลัดกองกำลังในไทยที่มาเผยใบแขมิโทนานี้ดำใบตะโจร่วมพิธีบอลผิวดำใบตะโจร่วมพิธีผิวหายตราในที่บัญชีการจุดภูมิเพียรตีพรำแคดบัตดมบงขนงคูบอนุสาวรีเลือกตีสามสับในไทยกำนัดจุดภูมิเพียรตีพรำในไทยที่มาเผยประมัยแขมิโทนาขมุกนี้บรรลุยนต์เสมียนเรียกการป้อนเมียนี้ สังคมสิเวิลสนาเตอร์ระบอบหลุดคนแสนประตูตมลอบอักระได้ตายตายบางหางจากดมอยู่ที่มุนกาบอชนาวด์เจ้าสังคมสิเวิลโยธาถึงวือแบบนิสต์แต่ปลายคลายกัมพูชีเตอร์จีประเทศโยธีนิยมเฮยมนตรีภายในองค์กรชวนขั้วระบอบองค์การคอมเฟลลูกอนสว่างโยธาสลบไปในกัมพูชีกำปองเมียนวิบัติบอชนาวด์ระบอบหลุดคนแสนเตอร์ประยัดประยายขนมกาบางหางกำลังอยู่ที่หนึ่งกาจะลัดกองกำลังอยู่ที่ลูกบรรทออทิศทางกาจะลัดกองตัวแบบนี้ ตัวจองมันจ้องคือจะรูปเพียบมุ้ยได้ทัวร์เอาไอ้ปูรอดมีนกาเผยคลาดว่าจีนีบาร์เพียมกูทาทาข้างบนบันไดนี่กูแต่มีนกาจะย้ายของกาตะปะทอยติดถูกจอมจ้องวิจิวเพียบมุ้ยได้ทัวร์ไอ้มีนกาโปรยบอลตลอดสวัสดิ์เพียบหรือก็ทาทามีอาเกิดตรงไปจากการอยู่ใบนาบุ้ยนั่นเป็นน้องบางชีพบอลนั่นแหละ เนื้อเทือกการเงียนแต่ตรงกาบอชนาวด์สังเกตคืนทากาจะลัดกองกำลังอยู่เทียบังฮานจีซาธิรณะในระบบโลหิตแสนแต่ถือมูลกาบอชนาวด์จุดหมกดอลได้กันลองมอกระบบกรงพนมเป็นทลอบจะลัดกองตัวมูลกาบอชนาวด์จุดชนำปีปอนดับใบกาบอชนาวด์คุ้มสกัดชนำปีปอนดับลำปีหนึ่งมูลกาบอชนาวด์ชนำปีปอนดับลำใบนี่ เจียงนิตเตียระบอบนิตายตายจะลัดอยู่ที่เป็นตีกรงพนมเป็นกรอมแฮดพอลประกวดกีฬาอยู่ที่ได้เรียบจอมล้างดาวลูกคนมาไหนโกนโปรชบองระบอบลูกคนแสนบัญชีการกองอังกฤษลูกคนแสนบานจะลัดกองตัวในทั้งไงตีมาเผยใบขายมิถนานี้ดับใบตะโจร่วมขนมปิดทีผิวหายตราในบัญชีการผู้มาเพียตีพรำแคดบัดดมบงขนมควบอนุสาวรีเลือกตีสามสับในทั้งไงกำเนิดภูมิเพียตีพรำในทั้งไงตีมาเผยประใบขายมิถนาขังหมกนี้ ที่บัญชีการทหารองค์กรอลูกคนแสนเติร์บบ้านบังการล้างกาปีไทยตีบุญกัญญาชนำปีปอนประบุนหายใบใจจิจารณ์พนัยจีกองไอกระเพียบเซ็งเซ็งขนมนุ่งรวมเมียนพนัยอันตรากุมพนัยประโยชน์สังครัวสลับปะกสิกรรมเป็ดจีดาม
ទីបញ្ជាការដ្ឋាននេះកើតចេញពីកងវរៈសនាទូតលេខ246ដែលជាកងពលបង្កើតឡើងដោយលោកហ៊ុនសែនក្នុងសម័យរដ្ឋកម្ពុជាឆ្នាំ1990 ระบายการเรียนนี้ดังทาหลกหุ่นสายมีนองกระเรียนหนึ่งกองตอบสรุปไอกระจุนมันติดเชียงใบปอนเนี่ยลอยในตีบัญชีการทานระบอลูกนี้บ่มเปียดดอยอาวุธทุนทุนตุ่มดื้อตุ่มเนื้อสมาร์นหนึ่งกองยุทธปุลไขมระภูมิมันถนัดเจียดได้ขนมลูกมีนหย่อนห้อรถกระรถเปียดได้มันติดเชียงมวยรอยเครื่องหนึ่งกำจุดวง BM-26จีอาวุธปฏิกรรมระหัสจิจารันเครื่องเตี้ยพร้อมแจ้งกำเพลิงกรุบทนกรองกาอุปถัมภ์ระบอมหาอำนาจจัน ลูกหิ้งบนเฮียงบานอาอางทากองกำลังระบอลูกเมียนสมัติเพียบอาจะลัดกองตัวในกรุปตีกันไหลในตูเตียงประเทศสอบตามสภาพการเจ็ดสดายจำบัดหรือดำใบตบกัดรอสภาพการเรียนนี้ได้อาจเกิดเมียนเจียทหาร กำลังเลือกตีบัญชีการทหารกองอังกฤษตะบานเกบงเวกเอาเมียนจัดสมัครหนึ่งเมียนกระตับประกาศปีสันติศักดิ์ระบอบหลกหุ่นสายหนึ่งครัวซาตะโกหุ่น อาเกะเมียเป็นเจียการองในกองยุทธปุลไขมระภูมิมันนังเชียเมียเป็นเจียการในเป็นเจียการทหารอังกฤษหลกหุ่นแสนคือลูกหิงเป็นเฮียงตะบานสารวัตรอเมริกบังเกาะตรวจสมบัติหนึ่งห้ามมันเอาจนเจียอเมริกโรคซีจมุยบานสะเซนึกนองหรือขัดจูนดำนังโดยสนาอ้อยปูรอดในตามบันดาลเพลเจริกพรำได้เจียเพลเตลจัดกองตัวกับเอาเมียนกาพยาเอลลูกไทม์แตงในเยดูดองเจียทากาจูนดำนังนี้ดำใบบังกาไกรเมียนจุนอากาเตมวยจำนวนโยกตะคุสนาเข้าไป กาปิดมีอยู่องค์การอบรมอยู่บนดับใบอภิวัตหนึ่งสันติเพียบโลโบเปิลอ้างทางการจัดการกองตัวระบบหลกคนแสนเหมือนบานฟื้นเอาปฏิจจคางคลายการปจีนุตีปัตย์ใบจีทูเอาปูรวัตมาจากชนะเมียนกาเพลคลายตะวันลูกบรรทออทาระบบหลกคนแสนบานปราบพระธรรมิกาจีทราอันตะลือวิสัยอยู่ที่เอาจังเวอร์นี้กำปองตีนการปจีเอาคลายตะเจียระบบดักน้อมดาวอยู่ที่ เราเชื่อว่าเยอรมันนั้นเราเชื่อว่าเยอรมันเยอรมันที่ถ้าสมัยจันทร์ลอยทางวัฒนธรรมไทยใช้กระจายจากการตลาดทางยุคที่ได้ประเทศเยอรมันที่จุ่มลูกเมียนจุ่มมังไอ้ฟองเยอรมันเอิร์นจุ่มมวยเวียดนามเยอรมันเอิร์นจุ่มมวยไทยหายไปเยอรมันฝรั่งจุ่มไทยเยอรมันจุ่มกลางจุ่มไอ้ การบังหารจากดมระบอบบัญชีการในบัญชีการทหารองค์กรและหลุดคนสายในกราวเปรซาร์วัดอเมริกบานบังเกาะตรอบสมบัติลูกหิงบนเฮียงได้ร้องการเจ้าประกันถาบานรมดูสถิมนุษย์ทุนทงโง่หนึ่งรมลีและที่ประเจียทับไตในกัมพูชี เนื้อน้องเปียกขณะประจีจวนกัมพูชีลูกศกไอซานบานชอบประกันถาเนื้อได้ริกุลการจัดการกองตัวนี้คือจีกรมประชัง ลูกอาหารทางการจัดตัวในบัญชีการทหารกองอังกฤษในปีนี้คือจีการจำไม่ตามเปรียบเลี้ยนนั่งออกกะระบบกองตัวเนี่ยโปรดักชั่นกับโซเชียลคนยังมันติดใจจะรับนั่งไกลนะไอ้ปัตตวงนะไอ้เชียงมูลหรือท่านจะไปตุ๊กกะระบบกองตัวต้องมีความขนาดยังไงใส่เครื่องเล็กต่อหรือทำแต่ในข้อประโยชน์ระบบเชียด ฉันได้อ่านเชิงโยธาข้อมูลกูชงเอาไปเนี่ยแต่การตุ้มจับแม่ตะเชียโปรับไปคือสถานะประชันต่างอ้อแต่การตุ้มจับเชิดปัตย์ใต้โลกโบเปิลยุลปตุยทากรวันตะเชียกาปรบคู่อนุสาวรีย์เลือกตีสามซับในทั้งไงกำนัลจุดตะพุ่มเพียตีพรำมันจำบัตรเลยจะลัดกองตัวปีเป็นเชียการทหารองค์กรเนื้อกรงตะเมาไข่กันดาลเตอร์คาดบัตรดำบองนุตีขยมยนต์สามิ้นอาซีสไรเปรวัตนีวอชิงตัน บอลลูนในจิตมิตรัยลูกคนแสนเนื้อไงที่มาเผยใบแขมิโทนานี่มันจัดตัวการบัญชีระบอลโลกยองสังกุมาไปกับเพียบนโยบายระบอลโลกโดยซาแต่โลกจองกรอบสนองเนื้อเอาไว้ได้ลูกคนแสนขัดความบรรจุโลกโดยศึกษาเนื้อประเทศอาลามองลูกคือจะเรื่องตรมตรึงลูกคนแสนอ้างทามีนตายลูกปนอได้ขัดความทะเนื้อการุเรียนมินจิวต์ตามระยะการบรรจุโลกยองสังกุมาโดยศึกษาเนื้อบอร์ติ โดยเฉพาะโลกคือเนี่ยพัดลอยจำเนี่ยดังเอาโลกยองสังกุมาการปิดท้ายที่มาเผยปีแขมีโทนาโลกยองสังกุมาบานเจงซาบมวยท้าโดยซาแต่โลกดังก้นโลกคนสายในเฮ้ยบานเชื่อโลกทุ่นนโยบายประกวดประเจงจมวยโลกคนสายดังใบนอมกเนยก้นโยบายได้ถันนี้เอาเมียนสันติพิบนั่งกะอภิวัตประกอบดาวยุติทว่านั่งมีร้อนระพิบโลกคนสายอ้างท้าโลกยองสังกุมาในเฮ้ยจีเนี่ยเดียมดามเอาโลกทางเงี้ยแช่นั่งเงี้ยพัดลอยจำเนี่ย ให้ลูกยองสังคมมาต่างขลุ่นท้าเจเนะเงี้ยพระเจ้าจำไหนปนตายลูกคนแสนอาอังทาลูกเต๋ได้เจเนะเงี้ยพระเจ้าจำไหนนู่ในหายเจรวิบดักนองเจวิธีสักดักนองมวยขนมจำนาววิธีสักดอกใบเตี้ยได้และดอกใบเตี้ยดาวใบเข็มหมอกเปลี่ยวเทียมท่าเงี้ยใช่นั่งเงี้ยพระเจ้าจำไหน
ปัญญาเนี่ยได้จ้างกลัวที่เนี่ยเราจะไม่คือเตรียมยื่นที่เนี่ยเราจะไม่เอาที่รวยยื่นที่เนี่ยประจุนกอดเตรียมมาสลายกอดกบาลไปเจงตาตลอดไปเว้นค่ะดาวซาตะเกียบนั่งกุนสำนักนั่งเฮ้ยบานเชียงชื่นโยบายดาวใบซ่อนเด็กเพียบนังกาอภิวัตเอากอดเยี่ยมไม่เถื่อนปัญญาจะเพียบเพียบไอ้คือถากช่องนั่งเงี้ยใช่ดาวตะกอดเงี้ยเราจะไม่ ปัญญาตีจงบทกอดเตยแต่ดังกลัวไอ้ชาขยมเต้นนักรอจะไม่ให้กอดตามระยะสาราคาเสียเนี่ยเอากอดรู้เรียนเรียนจิตวิทย์เฮ้ยนั่งตามระยะในการได้ประจุนกอดแต่เรียนคือพร้อมจะไม่ให้กอดอะไรกอดมาบังอาเพียงแต่เสียเนี่ยเงี้ยใช่ไอ้กอดเนี่ยพร้อมจะไม่แต่กอดพร้อมเอาประมาณเธอเฮ้ยขยมบานใจขยมเอากุนได้กอดขากอดหนึ่งพร้อมจะไม่นู่น ออกกูนะบ่ยึดมันเพราะเราเครียดแต่เพราะเราไม่ปัญญาเบียดเบียนตัวเบียนเกย์อันนี้มุนเบียดเพราะอะไรอันนี้เขาอันนี้เขาอยู่เอาประตอตะเกียบตื้อมันจำบักมองฝั่งอ่างผ่านอ่างมุนปัญญาเชื่อมเสียวเชื่อมดังเอ้ยเนี่ยได้บังฮอน้องเชื่อมหนาโน้เชื่อมหนาโน้หายมันดูประบอนหนาโน้ไอ้หนาโน้ย่อมเสียวเชื่อมดังเอ้ยหายเมย์ไปเลยก็บานดังรวยราลาหายได้ บ้านล้วนนั่นเองเจตีเมตรัยและเป็นนิจบาลจวบสายตุลทรัพย์จมวยนั่งลูกยองสังกุมารดับใบไอ้ลูกบอกสายบันแถมจุ่มวิ่งกัดเดียมดามดักเมียระเวียงเมดักน้อมปักกันนัดนั่งเมดักน้อมปักตะเจี๊ยบตะไบมูลฐานนี้บัดจมิดซัวลูกยองสังกุมารบัดบ้านสมจมิดซัวบัดลูกยองสังกุมารตาเฮ็ดไอ้บ้านเจี๊ยบหุ่นสายรำลึกกุนระบอกลูกก็จมพัวลูกยองสังกุมารเป็นนิเนเปียได้กาบอชนอดชิดจุ่มมาดอลโดยชนะตะวินบ่า บ่าโดยลูกนักสายเชียร์ไปคือคณะปัจจัยตั้งแต่มูลฐานโจรมประกวดการบอชนาวไทยคณะปัจจัยมวยคือด่านเอาไปจนประกวดบอกล้วนนั่งเป็นไปจนแบบนั้นเรียกในรูปยมบ้านเราสบายเราบอกคณะปัจจัยมันเจอเรื่องไปเทียบในยุโรปไทยในปีนั้นยมบ้านเลือกทางยมนั่งคือครูนักสายเชียร์ยุโรปไทยเงียบเราจุดนี้เชียร์ยุโรปไทยไทยสุดเรียก ยินยุโรปไทยได้ความตรอยเจียบรอดเรียนจุดแรกดังในสมัครเพียบโยบายดังดังดังไอ้รอยม้อนเนี่ยในความตรอแบบหน้าปากเชียร์ไทยมูลฐานก็ขอเกษตรเชียร์มาเพียบเพียบจำนวนแบบเปิดจุดน้อยเตรียมไปเพียบยุโรปไทยกับหน้าปากเชียร์ไทยมูลฐานจะมวยไปเพียบยุโรปไทยแบบหน้าปากคือจนจำได้เลยบางคนก็ นาเราอย่าสำนักยุ่งกอดคือกอดคำให้ท่อมนะกอดการจะระเบิดคนโดยจะระเบิดคนเปิดหน้ากรามระเบิดคนอาจจะทำเยอะพวกย่อมบานเราบานจะไปจูนเรียนเราอาศัยตาตาที่นาเราจะเจ็บตาตาอย่างมองฉันนำมาควานตรงนี้ในปัจจุบันในกิจการพวกย่อมดังคนเราทายบาจะก่อนนี้ในแต่มาสารกาพวกย่อมต่อการศึกษาเป็นพวกย่อมเอาประกาศให้เราไป เป็นโซ่โหดเงินมันจับจิตนาบรรดาตลอดมาประเทศไม่เป็นชั้นเขาจะตามเนี่ยบ้านจังไรคือเงินจังปลาปลาจำได้ดังในโรงเรียนนั่นละไม่บรรทออุกาดับนอมประเทศไอ้เราจะไม่ดังนั่นละไม่เอาโยกเปล่าปลาหนึ่งใบจูจีดเอาจิตนาบ้านลูกยองสังกุมารเลยไปได้ลูกในยุโรปไต้หวันสายมันมีภาษาไทยลูกจินเนี่ยบรรจุลูกเตอร์เรียนในประเทศอาลมังต้าบรรจุลูกเป็นลูกน้องกรอบทางไอ้ได้บ้าน การที่จำนวนชาติที่รัฐจีนมันกำเชียนนั่นคือมีแต่กรมเพียงทางการหรือเพียงรัฐบาลนั่นรัฐบาลประเทศนั่นเป็นหลักทางการนั่นนะในการจะนอนยังนั่นคือยังมีนยุคจนขึ้นมาจำนวนหน่อยไปฟังเตอร์เรียนเราชาติที่นารัฐจีนตั้งแต่มองการในของนั่นยังมารู้ได้จึงนำครอบคันกิจการทางการบริการทางการบริการในเจ้าบ้านในตัวอุปถัมภ์ดอลแบบสายบ้านในเจ้ามองการ กลายมาหนังเป็นแจงแบกหลังหลุมทักยมันเรียนจบยมันตัวอุปธรรมปีมูลิธิในระบอบคณะเกียรติไทยสลายระบอบในระบอบต่างๆจะไม่เรียนต่อจะตั้งมันจะต่อเทียบแต่ในยังกับตัวก้อนฐานนักเรียนเชียร์ออกค่ะแต่การยังกลางเมาส์มันได้ยังเติมเรื่องบุกเทียบถุงยมเติมมาเติมแต่เพื่อใบมวยกับต่อเทียบมันมีปฏิเสธระบอบยมันบัด ลูกยองสังกุมาเตอร์การได้รัฐบาลเป็นจุนนิสิตเรียนในประเทศกราวนั่นคือถ้าคือกรณ์แต่ดับใบจองบานในการตอบสนองสองคนของวิ่งสำหรับบอมราบกุลหรือมวยเชียร์กระตับกับใครขนมกาบันโดบันดาทุนเทียนมนุษย์สำหรับการอภิวัตเชียร์มิตรภูมินั่นบัดอันนั้นคือเชียร์กระตับกับใครบอมราบาลกระตับกับใครบ้านนักเรียนประเทศในเมื่อเป็นเรื่องจอบ
ตัวเจียเจียเนี่ยนำมาประเทศทางไหนบุกเจียอันนั้นก็ยังนำมันต่อบางเพียงกับการติดต่อเตียนแต่ด้วยให้แบบนองโกลอยู่ใบบอกหน้าปากเจียตัดใจมือกันยังหนึ่งโครงจูนหยุดจนมาเขาดาวปีเมินเนี่ยนองชนะมากนำไปก่อนบ้านเมืองอุกกาเรียนโซลเครปอยู่จุดเนี่ยดังคือการศึกษาเส้นเส้นกับการติด จังเจียเจียกระตับก็ใช้ทอมนะก็ลำลึกคนบอกก็ย้อนยันในของที่เป็นได้แหละนั่งเวียเจียกระตับก็เกิดบ้างบัดลูกคนสายอาอังทาลูกบ้านเดียมดามไอ้ก็ทางเงี้ยใช่เฮ้ยสังเกตเงี้ยใช่นั่งลูกยองสังกุมาอาจไปเจียปราบบ้านได้ที่บัดใช่ต้องยอมเมียนเจียจังจะเดียมดามมาก่อนเด้ยอมหลอกปราบเปียตายอมจังตายแต่เจีย ยุโรปได้เงียบเราจนแน่มันยุโรปได้เงียบเช็คเลยแต่เมื่อเปลี่ยนเงียบแช่ที่เปลี่ยนมันเข้ากันเปลี่ยนเปลี่ยนอ่อยเต้ทอมนะก่อนเดียนยุโรปได้ยังดังกบเนื้อก่อนเมียนอำนาจก่อนเมียนอำนาจโยเทียก่อนเมียนอำนาจบนสะก่อนเมียนอำนาจเซ็งเซ็งในก่อนนายจะทำนายทั้งนั้นไม่ดับน้อมขนาดปะยี่ชุดนั้นไม่ทุกข์กุศลเองเดี๋ยวไล่ครั้งที่ย้อนนี้ขนาดปะยี่จะใส่มือท่านในขนาดปะไม่ยิงอันเมียนอำนาจยี่ต้องยิงสาวปีขนาดนั้นดัง อำนาจจะขบไซต์ศาสนาไซน์นะครับอำนาจพิเศษบกยังยืนอยู่ตัวเจนอยู่ก่อนจะต้องรุนจะขบไซต์ศาสนานะครับอำนาจเตี้ยที่ให้ยืมอำนาจโยธียืมอำนาจอำนาจลุยกะยืมอำนาจวังไซต์ตรงตรงไปเป็นได้เอาไว้ยืมเชียนดาวรอกการทำไมการอำนาจจะเชียนมาชูไว้ทำไมคือการอำนาจติดออกไซต์บอกฝ่ายการเป็นยังคือเตี้ยเชียนยืมจองใหญ่ทางคือยืมเชีย ยังทำเนี่ยนำนายขบขวานนั่นล่ะตัวเนี่ยนำนายแต่งตั้งเนี่ยนำนายจับตั้งเนี่ยนำนายลูกกะหนึ่งมาคนใส่ใช่ไหมบ้านลูกยองสังกมาหาโดยเชียร์ปัญหาในหาไปโดยจีมันจำไรเต้จำพวกการลูกหลังระบาดลูกคนใส่หนึ่งปีนี้พวกกันล้อมมกลูกทรวบลูกหลังทำเม็ดทรวบลูกดิฉันเนี่ยเตลือเม็ดงอมกันนะปะช่างนั่งเนี่ยเรียกการปวดเมียนก็จีเนี่ยแพร่เงี้ยสังกัดระบาดลูกได้ ถ้าลูกคนสั้นมันตลอดไปยาวไอ้คลาสชมพูการีปัวระบาดโลกกันลองมองนี่จะเลือมันนุ่งมาจำนวนเนี่ยสาปัวเมียนกรมตรีปะไปช่างหรือมนุษย์ตะเตี้ยต่างบ้านคือยังโดยเหมือนจังคือถ้าได้ใบเลือมนี่จะเป็นสำคัญทอมหน้านี่คือเชี่ยวที่สาปยาวระบาดเนี่ยอยู่ใบให้กอดแต่เนี่ยเราปีสาเราเรียบเชี่ยวเส้นเอาไว้แต่กอดจังมหันนะครับกอดเราแต่เตรียมเรื่องมวย ก่อนมาประกายเมียนเตี้ยเขียนยองมาจังที่หอเด็กก่อนเลือกทานซาเด็กก่อนได้บ้านเองยองเอามาเดินเรียนเราก็เตี้ยอย่างนั้นละนี่อันนี้จะการทอมน้อยเราเตี้ยการพูดแบบนี้ที่ยังมันหายเนี่ยเตี้ยเมียนเตี้ยตะบอกรู้นั่นนะนั่นมันจับเป็นการเตี้ยทอมน้อยให้บรรดาไว้มือเจ็ดนั่นคือยังหมดจองเคยเอาคู่ประกวดนั่นเหมือนเท้าของเตี้ยตุลีพอเนี่ยเตี้ยเตี้ยให้ยืมคนยังตัวคือยืมกับตาหนูตัวกาตาหนูครอมโซ่ตัวแบบนี้ มันคือยังตอนเรียนเจตนาจองเตาบนข้าวของเตี๊ยบเรียบปล่อยนะแต่ในการเปรียบเทียบการเปรียบเทียบแบบนี้ในการดำน้อมลิเดอร์ชิพสไตล์นะและในการดำน้อมนั้นเป็นองค์อยู่ใบในการเปรียบเทียบนั้นเป็นไทยในการฝากความติดตัวกันได้ยังต้องเจียมมาซาในกรอมโซ่ทอไปยังนะมังกาเทือนอยู่ใบกุศลใจในชัวร์ตะลุกคนมันไหลปฏิบัติบัตรบัตรจิจงคล้อยตาลุกเงินซาไอ้บัตรไทม์ที่ได้เต้ดอนลุนยูโรมันไตรหุ่นแสน เพียงโดยอ่านเรียนได้สำคัญคือยังเคยอ่านเรียนการกดใจมือดาวมาเพียบเลยจะติดคอให้การกดใจดึกยามันจะมันนั่นแต่นายยังยืนยืนกดใจอยู่คนอยู่ไม่ก็ได้คือยังเตาแต่ริคนกงอยู่ไม่ก็ลองไม่เป็นคนหายเราถนัดร้ายคือยังเหมือนริคนไม่ริคนได้ยังนั่งมาเป็นนั่งยึดยาโฆษณาบัสนาบัญญัติคือใบสับดาห์นั่นยังนั่งกดใจสารอยู่ไม่จิตใจในจังยืนคือยืนจัดตุคานั่งเจริญพร้อมได้ตั้งแต่ คือยืนส่งมาซาสต์ตรงกลางมันยืนตะพาโกลตรงกลางมันสมนุนพอกับมอญิงกาเท่ากันเจ็บเนี่ยแต่เป็นอย่างมอลิปปอกเนี่ยแต่เป็นอย่างมอมันได้ยืนมาซาสต์ในการริคนอยู่ใบดำใบของข้าเนี่ยคือรถยืนขึ้นเก็บของนี่เราเรียนตัวอยู่ใบก็หันปะเจ็บตะไคร้มือข้านั่งกูอยู่ใบกันหนักปะคือจนที่หอท่าหนักปะคือจน นักน้อมสำหรับไอ้กวนมันเยอะจะตกตะเลือจะเฉลี่ยตามภูมิคุ้มเจนกระดาษปะคือใจท่านเยอะจะตกตะเนียนกะอุปถัมภ์แล้วก็หนักปะยี่จนเซลล์เยอะจะตกตะเลือกะก็ฝ่ายหาตีซาตกต้นในจังกระดาษปะคือใจใจในท่านเยอะจะตกตะเลือกะเรียนจังการริคนอื่นในเรียนการเรียนแล้วโดยที่ไหนพิจิตรเนี่ยนักน้อมมันจังบ้าง
បាទលោកយុទ្ធវិលឬទៅក្រោមយើងដឹកនាំពីក្រោមមកលើអញ្ចឹងណាហ្នឹងវានឹងកាត់បាទលោកយងសង្គមអាចចំណុចមួយនេះគឺថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីម្សិលមិញនេះក៏បានលើកឡើងដែរថាគឺថាខាងអង្គការលោកធ្លាប់ធ្វើជាមន្ត្រីរបស់អង្គការសង្គមសិវិលខាងផ្នែកកសិកម្មហ្នឹងដល់ថ្នាក់ឥឡូវហ្នឹងកំពុងតែពំពេញលក់មិនសិនកិនស្រូវហើយតើការលើកឡើងរបស់លោកហ៊ុនសែននេះលោកមានប្រតិកម្មអីដែរទេបាទជាចុងក្រោយ ខ្ញុំសូមអញ្ជើញលោកនឹងទេពួកខ្ញុំឆ្លອບដឹកនាំគុំរៀបចំធ្វើមជ្ឈមណ្ឌលត្រូវបានទទួលតាមបុគ្គលកន្លែងបណ្ដាលសហគមន៍ក៏មានខ្វះខាតទុននៃដើម្បីដំណើរការប្រមុខជំរិតការងារហ្នឹងណាអានោះជាផ្នែកមួយដែលខ្ញុំលើកចូលនឹងនយោបាយព្រោះយើងបាននឹងខំធ្វើការងារអភិវឌ្ឍសហគមន៍ហើយយើងនាំសហគមន៍មកដល់ក្នុងដំណាក់កាលនោះយើងចង់សហគមន៍នឹងទទួលការគ្រប់គ្រងជាទេទុនវិរដ្ឋអភិបាលដើម្បីពីការងារហ្នឹងអញ្
บาบาสมอกุนชราลูกยองสังกมาดบันจำนายเปจมวยนังวัชุอาซิสไรนเป็นิบัตส่งจมริบลีบาบาสมอกุนและส่งจมริบลีบาบาลูนันิงตึบลูนันิงชิติเมตรัยตากาปราปราปปอนอินเทอร์เน็ตดำใบเจสนากาประกวดบาลตัวปิพมโลกได้อัดเกิดไทยนู่ไอรองครูธนาอวัยคลาสมลูนันิงรองจำสลับสกเรกับปุษราอมปีหรือนี่ได้เมียนหนึ่งเรียบรอบอมปีระเบียบในการกาปีรุธนาในการปราบประอินเทอร์เน็ตนึกเราปอดเมียนประจำไทยในเปเปอร์บันเทิงเดียดบัดส้มอกุนบัดกระทรวงสุขาภิบาลประกาศห้ามคอดการน้อมโจลใจใจหนึ่งสอบสายตามบันไดสังคมเฟซบุ๊กในผลิตภัณฑ์เอาสัตว์มวยจำนวนตระบันโรคเคยทาจีเอาสัตว์แข็งคล้ายปุ่มบานจบบัญชีการหนึ่งขมิ้นฉบับอนุญาตตรมตรึงเนี่ยคลอมือสังคมทลายทาปัญหาจราจรตำแหน่งเขาคนอภิบนังตำแหน่งคลายคลายนังตำแหน่งได้ขมิ้นการทรุดเป็นตรมตรึงนี่ก็จะเรื่องสำคัญได้รัฐทวีบาตรยกเจ็ดตุกดักลอสไซโดยทราบแล้วแต่พอจากนู้ไอ้บังกอพอปะปอลอย่างฉลาดต่อสกปรกเนี่ยปราประหนึ่งปะปอลต่อเศรษฐกิจสังคมอย่างทุนทุนโง่บัดส่งสลับสกเรกามุ่ยเตี้ยระบบลูกแวนสมิดผลิตภัณฑ์อสัตได้ตระบาลกระทรวงสุขาภิบาลหามขอดนู้รวมเมียนอสัตสำรอตุงนชั่วคาโรลินแคปซูลนังคาโรลินกาเฟ่นังประเภทอสัตพิบาลจมือสันละชั่วโอสโตได้ผลิตภัณฑ์อย่างนี้ตระบาลสอบสายลวดได้แก่ในเฟซบุ๊กสกปรกใบตองกระทรวงกบาลหามคอดผลิตภัณฑ์อสัตมวยจำนวนเตี้ยผ่องได้เมียนชั่วโดยเจียฟูโยเดนโอเมก้า 3EPA นัง DHA นังบาลีกราสพร้อมแตงผลิตภัณฑ์อสัตมวยจำนวนเตี้ยได้ตระบาลสับสายได้แก่ในเฟซบุ๊กชั่วสปิโรลินาเมรอยเพรอยกระทรวงสุขาภิบาลอาอางในขนมสกัดจุนดำนังกาปิเปิลทำไมนี่ทาผลิตภัณฑ์อสัตแตงนี้ตระบาลดักลวดได้เมียนกาตรวจเป็นเอกลักษณ์เพียบผมบานจบมันจีก้าหนึ่งขมิ้นฉบับอนุญาตปีกระสุงพร้อมแตงบานสับสายได้ผุดกระหะหนึ่งบำเพ็ญหูปีกาเปิดสลบเปรย์จมวยคืนนี้กระสุงกอบานประกาศประมวลตลอดหมกเวงในผลิตภัณฑ์ลอสต์ชั่วมาดูระกรุบปัวกรุบโลหนึ่งกรุบประเภทดำใบยกหมกกำเตจ้าเจี๊ยบบรรทอนบรรทอนปีเราเคยทาเอาสดบำปอนสกปรกประเภทนี้มีตกสารเทียดไซเดนาฟิลได้เจี๊ยสารเทียดปลาสำหรับบังการตันหาเพลเพ็ดบร้อได้อาจบังกอกรุธนาดอลอายุชีวิตเนี่ยปราปรากระทรวงบันกำหนดทาผลิตภัณฑ์อสัตชมูมาโดรานิที่ประเภทอสัตคลายคลายผลิตในประเทศไทยให้ตระบาลน้อมโจรมกามปจีโดยขมิ้นประพบจุบาหล่อหนังตระบาลสอบสายดังใจใจโดยแก่ในเฟซบุ๊กสกปรกใบตองกระทรวงสุขาภิบาลกบาลอำเภอเนื้อดาวประจีบรอดได้กำปองปราปราอสัตผลิตภัณฑ์อย่างนี้ให้บรรจบกาปราปราจีบรรทอนดำใบจีเวียงกาขาดบองประกาศหนึ่งป้าปอลดาวสกปรกหรืออาเชียนดาวกาบัดบองอายุชีวิตเตี๋ยพองกระทรวงกบาลดำเนินอ้อยมาแจกแก่ในสกปรกใบตองบรรจบการนอมโจลสับสายลุ่หรือใจใจผลิตภัณฑ์อสัตโคจบับอย่างลิจิบันตอนหายกระทรวงบานประกาศเตี๋ยทาหนึ่งจัดวิธีนาการตั้งรังตามผลิตบับจำพวกมาแจกแก่ในสกปรกใบตองติดตามฉบับแสดงปีวิสาตนาการฉบับแสดงปีกากรบกรองอสัตจิตเทอร์มินประเทศองค์การสัมปันแก่ในเพียบสังคมกัมพูชีลูกซอนเจย์ทลายทาการจราจรตุ่มนิ้งหรือพลัดพอลเมนการตรวจเป็นเอกกลุ่นเพียบจะบาหล่อตุ่มนิ้งคลายคล้ายหนึ่งคอยกลุ่นเพียบคือจีปัญหาทงนทงมวยได้กำปองบังกอจิกระไดบารอมดอประจีบรอดขมาตูเต๋อเตะตรงแต่หนึ่งปัญหาสกปรกเพียบ
ក្រៅពីនេះវាក៏ជាបន្ទុកនៃភាពក្រីក្ររបស់ប្រជាពលរដ្ឋផងដែរត្បិតពលរដ្ឋត្រូវចំណាយលុយបន្ថែមទៀតទៅលើការព្យាបាលសុខភាពឬជំងឺបន្ទាប់ពីបានប្រើប្រាស់ផលិតផលคล้ายๆទាំងនោះផលិតផលដែលលក់ដោយខុសច្បាប់នៅក្នុងប្រទេសហ្នឹងវាមានប្រភពពីរទី1វាអាចថាជាការនាំចូលដោយមិនមានការអនុញ្ញាតការនាំចូលមួយដែលមានការខុបខិតជាប្រព័ន្ធឬក៏ពុករលួយនៅតាមព្រំដែនទី2វាអាចថាផលិតផលខ្លះក្រៅពីអសុទ្ធហ្នឹងក៏វាមានការផលិតនៅក្នុងស្រុកដែលវានាំចូលវត្ថុធាតុដើមអញ្ចឹងហ្នឹងគេយកមកផលិតជាឯកជនជាអីចឹងហើយដោយសារតែខ្វះការត្រួតពិនិត្យធ្វើឲ្យផលិតផលទាំងអស់ហ្នឹងអាចដាក់លក់ដោយសេរីនៅលើទីផ្សារឬក៏លក់តាមអនឡាញកង្វះការត្រួតពិនិត្យឬក៏ការផ្សេងប្រហែលនឹងការត្រួតពិនិត្យណាមួយដែលឲ្យជាប្រយោជន៍នឹងមានឱកាសក្នុងការប្រើប្រាស់ផលិតផលផ្សេងៗមិនមែនតែប៉ះពាល់ដល់សុខភាពមនុស្សទេវាអាចប៉ះពាល់ដល់សេដ្ឋកិច្ចរបស់ពលរដ្ឋខ្មែរទៀតផងអញ្ចឹងចំណុចអស់នេះវាជាអ្វីដែលកំពុងតែកើតឡើងនៅក្នុងប្រទេសយើងហើយវាជាបន្ទុកនៃភាពក្រីក្រដែរអ្នកខ្លំមើលសង្គមរូបនេះយល់ឃើញថាដំណោះស្រាយរឿងនេះត្រូវធ្វើឡើងដោយមានការចូលរួមពីក្រសួងជំនាញដទៃទៀតដូចជាក្រសួងសេដ្ឋកិច្ចនិងក្រសួងមហាផ្ទៃជាដើមបន្ថែមពីលើនេះការអប់រំផ្សព្វផ្សាយប្រជាពលរដ្ឋឲ្យយល់ដឹងពីផលវិបាកនៃផលិតផលคล้ายคล้ายនឹងការចាត់វិធានការតាមផ្លូវច្បាប់ចំពោះជនពាក់ព័ន្ធនឹងការនាំចូលផលិតផលទាំងនោះសុទ្ធសឹងតែជារឿងចាំបាច់ដែលរដ្ឋាភិបាលគួរធ្វើដើម្បីធានាថាប្រជាពលរដ្ឋខ្លួននឹងមិនរងគ្រោះដោយសារផលិតផលคล้ายคล้ายទាំងនោះទៀតឡើយកន្លងមកឃើញថាមានការលក់យ៉ាងសម្បើមហើយក្រៅតែពីគេបង្ហោះគេផ្សព្វផ្សាយហើយនឹងគេ tag ឲ្យទៅអ្នកលេខ Facebook យ៉ាងច្រើនទៀតដោយគ្មានការចាត់វិធានការផ្លូវច្បាប់ណាមួយទេអញ្ចឹងអ្វីដែលជាកិច្ចការបន្ទាប់ហ្នឹងគឺក្រសួងសុខាភិបាលត្រូវអប់រំផ្សព្វផ្សាយឬក៏មានប្រតិកម្មបន្ទាន់ទៅនឹងការផ្សព្វផ្សាយលក់ផលិតផលបំពេញសុខភាពណាមួយដែលសុងយកតាមបានលក់ដោយខុសច្បាប់មានការអនុញ្ញាតពីក្រសួងសុខាភិបាលហើយរឿងទី2ការផ្សព្វផ្សាយអំពីការយល់ដឹងនឹងជូនមហាជនឲ្យបានទូលំទូលាយជាងមុនដើម្បីកុំឲ្យពួកគេខ្លាចទៅជាអ្នករងគ្រោះនៃការប្រើប្រាស់ផលិតផលទាំងអស់ហ្នឹងកម្ពុជាបានក្លាយជាទីផ្សារទំនិញខូចគុណភាពទំនិញក្លែងបន្លំម៉ាកយីហោនិងទំនិញក្លែងคล้ายជាច្រើនប្រភេទហើយជាញឹកញាប់អាជ្ញាធរជំនាញបានចុះទៅត្រួតពិនិត្យនិងរឹបអូសយកផលិតផលទាំងនោះទៅបំផ្លាញចោលចាប់ពីរាប់សិបតោនដល់រាប់រយតោនទោះបីជាយ៉ាងណាអ្នកនាំចូលផលិតផលឬអាជ្ញាធរដែលបើកដៃឲ្យមានការនាំចូលផលិតផលទាំងនោះមិនដែលត្រូវបាននាំយកមកកាត់ទោសតាមផ្លូវច្បាប់នោះឡើយជាហេតុនាំឲ្យបញ្ហានេះចេះតែបន្តកើតមានអ្នកខ្លំមើលសង្គមអះអាងថាជនរងគ្រោះពីផលិតផលคล้ายๆខូចគុណភាពនិងផលិតផលមានផ្ទុកសារធាតុគីមីហាមឃាត់ទាំងនោះมันមានអ្នកណាផ្សេងក្រៅពីប្រជាពលរដ្ឋខ្មែរអ្នកមានជីវភាពខ្សត់ខ្សោយនិងមធ្យមនោះឡើយព្រោះពួកគេជាអ្នកប្រើប្រាស់ផលិតផលទាំងនោះដោយខ្វះការយល់ដឹងខណៈវិស័យសុខាភិបាលបន្តការរិះគន់ថានៅមានកម្រិតទាបនិងរើសអើងជនក្រីក្រនៅឡើយខ្ញុំបាទវ៉ែនសុកមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនមកលោកនៅនឹងជាទីមេត្រីព័ត៌មានដាច់ដោយឡែកមួយទៀតវិញពលរដ្ឋខ្មែរជាច្រើនអ្នកក្រុងធ្វើបាតកម្មនៅក្នុងប្រទេសកូរ៉េខាងត្បូងនៅថ្ងៃស្អែកនេះទាមទារឲ្យរដ្ឋាភិបាលកូរ៉េគុំទទួលស្គាល់ដំណើរការបោះឆ្នោតដែលពួកគេចាត់ទុកថាជាការបោះឆ្នោតបែបคล้ายๆនឹងបោកប្រាស់នោះជាងនេះទៅទៀតពួកគេក៏ទាមទារឲ្យប្រទេសជប៉ុនដកខ្លួនឲ្យឆ្ងាយពីការជួយជ្រោមជ្រែងដល់ដំណើរការបោះឆ្នោតដ៏អាម៉ាស់មួយនេះប្រសិនបើជប៉ុនមិនចង់បាក់មុខនៅក្នុងឆាកអន្តរជាតិទេបានទៅពេលនេះយើងបានភ្ជាប់ខ្សែទូរស័ព្ទជាមួយនឹងលោកយឹមស៊ីណនដែលជាសកម្មជនរបស់គណៈបកសង្គ្រោះជាតិប្រចាំនៅក្នុងប្រទេសកូរ៉េខាងត្បូងដែលជាអ្នកដឹកនាំធ្វើបាតកម្មនៅថ្ងៃទី24ខែមិថុនាស្អែកនេះបាទជំរាបសួរលោកយឹមស៊ីណនបាទលោកកាន់តង្កដាបាទលោកយឹមស៊ីណនតើលោកមានការរំពឹងយ៉ាងណាដែរចំពោះកម្លាំងក្នុងការធ្វើបាតកម្មនៅថ្ងៃស្អែកនេះបាទតើលោកមានការព្រួយបារម្ភទេចំពោះការធ្វើបាតកម្មនេះព្រោះថាអាចអ្នកធ្វើបាតកម្មនឹងអាចនិយាយថាអាចរងគ្រោះដោយសាររបបលោកហ៊ុនសែនឬក៏មានការគំរាមកំហែងដោយរបបលោកហ៊ុនសែនអីជាដើមនឹងបាទខ្ញុំគិតថានេះវាជារឿងសិទ្ធិរបស់ពលរដ្ឋគ្រប់រូបដែលជាពលរដ្ឋដែលរស់នៅក្នុងសង្គមប្រជាបតីដូច្នេះការចូលរួមធ្វើបាតកម្មវាបានទទួលស្គាល់នឹងការគាំទ្រនៅក្នុងច្បាប់ដូច្នេះបងប្អូនជាប្រជាពលរដ្ឋខ្មែរនៅក្នុងប្រទេសកូរ៉េក៏បានជួបច្បាស់អំពីបញ្ហានេះនិយាយខ្ញុំជឿជាក់ថាការចូលរួមនឹងមានកម្លាំងច្រើនខុសពីធម្មតាដោយសារតែចរន្តនៃការឈឺចាប់នៃការចង់ឃើញការផ្លាស់ប្ដូរនៅរបបកុម្មុយនីសរបស់គាត់ដូច្នេះទេខ្ញុំជឿថាគ្មានលោកហ៊ុនសែនមិនអាចប្រើនៅ
ការការគូលការណាមួយឬក៏ច្បាប់ណាមួយអំពីមកកម្ចាត់ចោលទៀតរបស់ពលរដ្ឋបានទេបាទប៉ុន្តែរហូតមកទល់ម៉ោងនេះទៅហើយតើសន្ទុះនៃការចូលរួមរបស់ក្រុមប្រជាពលរដ្ឋនៅក្នុងប្រទេសកូរ៉េខាងត្បូងដែលភាគច្រើនជាពលករនៅទីនោះហ្នឹងតើមានសន្ទុះយ៉ាងណាដែររហូតមកដល់ម៉ោងនេះបាទខ្ញុំមានការព្យាយាមនៅពេលដែលការរៀបចំបាតកម្មលើកនេះគឺមានភាពខ្លាំងខុសពីសពម្ដង មានថាបងប្អូនមកមានចរន្តនៃការពុកជ្រុលច្រើនមែនទែនហើយទទួលបានថាសួរនាំទៅលើបញ្ហានៃការទីតាំងដូចកម្មវិធីនៃកិច្ចដំណើរការនៃកម្មវិធីហើយម្យ៉ាងវិញទៀតគឺក្រុមការងារសមាគមសហគមន៍នានាដែលចូលរួមរៀបចំនៅក្នុងអាហារបាតកម្មនេះបានរៀបចំកម្លាំង ឬក៏ពិតមិនសុខឲ្យធ្វើដំណើររួចជាស្រេចនៅតាមបណ្ដាខេត្តឆ្ងាយៗដែលសម្បូរខ្មែររបស់យើងដើម្បីមកចូលរួមប្រមូលក្នុងនេះនៅថ្ងៃទី21ស្អែកនេះដូច្នេះខ្ញុំគិតថាខ្ញុំមិនមានហ៊ានពីតំបៃខ្ពស់រហូតដល់រອບពាន់អ្នកទេប៉ុន្តែមិនក្រោមពាន់អ្នកទេបាទលោកខ្ញុំស៊ីនុនតើបាតកម្មនេះនឹងមានកម្មវិធីដង្ហែដែរទេហើយដង្ហែទៅណាខ្លះដែរបាទ ជាក់ស្ដែងនៅលោកអង្គសរាយើងបានជម្រាបទុកមុនហើយថាបាតកម្មលើកនេះគឺយើងមានការបង្ហែកក្បួនយើងចាប់ដើមពីម៉ោង13:00ល្ងាចម៉ោងដែលយើងកំណត់ក្នុងច្បាប់ដែលយើងបានស្នើដូច្នេះយើងមានពេលច្រើនហើយយើងក្រោយពេលយើងធ្វើមតិនាទីលៀមជាតៃរួចហើយឲ្យពលរដ្ឋសំខាន់មតិទៅលើអ្វីដែលគាត់ចង់បានបន្ទាប់មកម៉ោង2:00រសៀលយើងនឹងចាប់ដើមហែកក្បួនទៅកាន់ស្ថានទូតជប៉ុនដើម្បីប្រគល់ញត្តិជូន ឲ្យសាធារណជនក្នុងការពិចារណានិងប្រហាជាអស់ច្បាស់លាស់មួយសម្រាប់ការបោះឆ្នោតនៅឆ្នាំ2018នេះខែកំពើខែទី5ខែពុនេះបាទតែញ៉ាត់ដែលក្រុងដាក់ទៅស្ថានទូតជប៉ុនហ្នឹងមានប្រមាណចំណុចដែរលោកជឹមសេនុនបាទហើយអាចរៀបរាប់ខ្លះបានទេខ្ញុំមិនអាចរៀបរាប់បានអស់ដោយសារតែខ្ញុំអាចចាំអស់បានប៉ុន្តែចំណុចសំខាន់ដែលយើងប្រសិទ្ធក្នុងញ៉ាត់នេះគឺក្នុងនាមជាខ្មែរ ហើយយើងបានប្រមូលស្នាមឯតៃបញ្ចូលជាមួយច្រើនមែនទែនហើយខាងស្ថានទូតជប៉ុនក៏បានចាត់នៅមន្ត្រីពីររូបដើម្បីនឹងចាំទទួលនៅក្នុងស្ថានទូតរូបជាស្រេចដូច្នេះទេសម្លេងញាត់វាជារឿងមួយសម្រាប់ឲ្យពួកគាត់បានមើលក្នុងនាមជាផ្លូវការប៉ុន្តែសម្លេងដែលសំខាន់បំផុតនោះគឺរូបភាពនៃការចូលរួមរបស់ពលរដ្ឋរបស់យើងនោះហើយគឺជាញាត់ដែលល្អបំផុតសម្រាប់បង្ហាញឲ្យអន្តរជាតិក៏ដូចជាជប៉ុនបានឃើញច្បាស់ថា ពលរដ្ឋខ្មែរចង់បានអីហើយជប៉ុននឹងមានប្រទេសជប៉ុននេះតើប្រទេសជប៉ុននេះឬប្រទេសសេរីអានឹងជប៉ុនត្រូវបង្ហាញអំពីចំណុចច្បាស់លាស់បើជប៉ុនជាប្រទេសសេរីជប៉ុនត្រូវឈរនៅលើគោលការណ៍សេរីការពារប្រជាធិបតេយ្យប៉ុន្តែបើជប៉ុនជាប្រទេសមួយដែលជាប្រទេសកុម្មុយនីសឬក៏យ៉ាងណាអានឹងជប៉ុនគ្រប់គ្រងលោកហ៊ុនសែនអានឹងយើងអាចឃើញពីជំហរជប៉ុនច្បាស់នៅលើឆាកអន្តរជាតិដែរបាទ លោកយឹមស៊ីនុនតើរហូតមកទល់ពេលនេះក្រុមរបស់លោកមានបានទទួលរលកនៃការគំរាមកំហែងឬក៏ការបំផិតបំភ័យណាមួយពីរបបលោកហ៊ុនសែនដែរទេបាទខ្ញុំគិតថារឿងនេះជាមិនគាត់ទេហើយយើងបានទទួលនៅការសារជំរាបកំហែងមកលើថ្នាក់ដឹកនាំតិចតួចតែប៉ុន្តែហាក់បីដូចជាស្ងាត់មិនគ្រប់គ្រងនឹងការវាបហាច្រើនដូចមុនទេបាទដូច្នេះខ្ញុំក៏ជឿជឿថាគេក៏កំពុងតែរងចាំមើលតើចរន្តហើយនឹងកម្លាំង ในขณะปัจจุบันที่เรื่องกำลังในตัวรถได้ช่วยชาร์จเรื่องจีนตามเป็นจำนวนปัญหาปัจจุบันนี้ผมก็ท้าตัวไปมีการเพียงท่าบางอย่างที่การกำลังให้ติดตัวเป็นแม่ก็ได้วินาทีจีนอาจจะระยะหนึ่งเพียงเพียงในชาร์จเรื่องวัตถุระเบิดนั่นเองปัญหานี้ต่อคางกำลังได้ควบคุมรถทางพิบัติกัมพูชีได้ทัดในขณะปฏิกิริยาทางตะวันตกได้วินาทีจีนอาจจะระยะหนึ่งเพียงเพียงในชาร์จเรื่องวัตถุระเบิดนั่นเองปัญหานี้ต่อคางกำลังได้ควบคุมรถทางพิบัติกัมพูชีได้ทัดในขณะปฏิกิริยาทาง
ងមានការរំជ្រៀងមានការធ្វើកម្មវិធីផ្សេងៗអានេះវាជាសិទ្ធិបុគ្គលរបស់ពលរដ្ឋខ្លួនជាពិសេសគណៈបដិជនកម្ពុជាក្នុងនាមជាអ្នកនយោបាយផងដែរដូច្នេះគឺមានសិទ្ធិធ្វើអ្វីទៅតាមអ្វីដែលគេចង់ធ្វើដូច្នេះយើងក៏មានសិទ្ធិក្នុងការធ្វើកម្មវិធីរបស់យើងដែរប៉ុន្តែអ្វីដែលជាពិសេសដែរបាទទោះបីគណៈបដិជនកម្ពុជាចង់វាកម្លាំងឬក៏ចង់សុំសិទ្ធិដើម្បីធ្វើការជួបជុំប្រឆាំងតវ៉ាទៅលើសកម្មភាពនៃថ្ងៃបដិកម្មរបស់ពួកយើងក៏អាចធ្វើបានដែរហេតុអីច្បាប់នៅក្នុងពីរ៉េនៅពេលដែលសមាគមឬក៏ស្ថាប័នមួយស្នើសុំធ្វើបដិកម្មនៅកន្លែងណាមួយហើយ
สมาคมหรือก็องค์การองค์ภิบาลมูลที่หรือก็กรมที่มันอายที่มันอันนี้เอาเงินกาทุกการประชังต่อมุขเงินตัวเองดังนั้นตัวใบกิจฟื้นหรือก็เกี่ยมันฟื้นอันนี้จะสุดบักเก็ตันแต่จำกัดปฏิกรรมบอกยมในไงที่มาพิจารณาใจนี่คือเหมือนเนื้อฟ้าปะปอนามวยหรือก็เหมือนเบี้ยแก่ทาตัวในการเตรียมให้นามวยนู่นตัวบ้างลูกจำสินอนตายลูกรุ่งพึ่งทาปฏิกรรมในไงใส่หนึ่งอันหนึ่งตัวมันรัตพอลจิพลายกาได้เทบันខ្ញុំសង្ឃឹមមួយរយបួយរយទៅលើអ្វីដែលជាក្តីសង្ឃឹមរបស់ពលរដ្ឋខ្មែរចង់បានខ្ញុំជឿជាក់ថាអ្នកប្រជាធិបតេយ្យកូរ៉េឬក៏អន្តរជាតិឈរនៅពីក្រោយខ្នងនៃការតស៊ូរបស់ពលរដ្ឋខ្មែរជាពិសេសរយៈពេល2ថ្ងៃនេះគឺក្រោមវត្តមាននៃដំណើរទស្សនកិច្ចរបស់គណៈផ្នែកអនុរបស់សហគមន៍ជាតិមានអ្នកស្រីមូសគួរមានអាដាមយោចម្រើនគឺយើងបានធ្វើការកំណត់ដំណងជាមួយអង្គការសង្គមស៊ីវិលមន្ត្រីថាបានធ្វើការសុទ្ធសឹងតែធ្វើការទៅលើបញ្ហាសិទ្ធិមនុស្សនិងសេរីភាពជាពិសេសជាតីរបស់កូរ៉េនេះឯងដូចជាយើងបាននិយាយគ្នាច្រើនយើងបានទទួលនៅស្មារតីយើងបានទទួលការជំរុញការគ្រប់គ្រងច្រើនមែនទែនពីពួកគាត់ម្យ៉ាងវិទ្យាព័ត៌មាននៃការធ្វើកម្មវិធីព័ត៌មាននៃការជួយចាប់ព័ត៌មាននៃការដែលលោកហ៊ុនសែនសម្រាប់ជាតីលោកហ៊ុនសែនកំពិតជាតីលោកហ៊ុនសែនចាប់អ្នកជាតីដាក់គុកនិងលោកហ៊ុនសែនបំពេញមិនអោយគណៈបក្សប្រជាជាតិចូលរួមបោះឆ្នោតឆ្នាំទីនៅខែខាងនេះគឺបានជ្រាបទៅក្នុងត្រជារបស់ពលរដ្ឋកូរ៉េនិងមន្ត្រីថាបាររបស់គេនិងមន្ត្រីគ្រប់ជាន់ថ្នាក់នៃប្រទេសកូរ៉េទៅហើយដូច្នេះខែស្អែកវាគ្រាន់តែចង់បង្ហាញបន្ថែមថាតើកម្លាំងនៃការជួយចាត់របស់ពលរដ្ឋខ្មែរនឹងមានចំនួនប្រមាណអ្នកវាស្របទៅនឹងអ្វីដែលព័ត៌មានគេទទួលបានតែទេដូច្នេះគេវាជាឱកាសមួយសម្រាប់ពលរដ្ឋខ្មែរបង្ហាញឲ្យឃើញថាកម្រិតនេះក៏គេនៅពីក្រោយខ្នងអន្តរជាតិទេក៏គេនៅក្រោយខ្នងដូច្នេះជំហរណាមួយរបស់កូរ៉េនិងរបស់ជប៉ុនឬរបស់អន្តរជាតិនឹងបង្ហាញឲ្យឃើញច្បាស់ក្រោយថ្ងៃបដកម្មនៅថ្ងៃស្អែកនេះផងដែរបាទលោកយឹមសេណុនសំលួចចុងក្រោយរបស់ខ្ញុំគឺថានៅតាមបណ្ដាប្រទេសផ្សេងៗដូចជានៅប្រទេសបារាំងអីចឹងទៅមានក្រុមតំណាងរាសរបស់បារាំងហ្នឹងក៏បានចូលរួមក្នុងការដាក់ញត្តិឬក៏ការធ្វើបាតកម្មទាមទារឲ្យជប៉ុនហ្នឹងគឺថាឈប់គ្រប់គ្រងដល់ដំណើរការបោះឆ្នោតនៅកម្ពុជាដែរសម្រាប់នៅប្រទេសកូរ៉េខាងត្បូងដែលលោកនឹងរៀបចំនៅថ្ងៃស្អែកនេះតើមានក្រុមតំណាងរាសរបស់ប្រទេសកូរ៉េខាងត្បូងហ្នឹងចូលរួមនៅក្នុងការធ្វើបាតកម្មហ្នឹងដែរទេបាទជាគោលការណ៍ខ្ញុំផ្ទាល់នឹងមន្ត្រីរបស់គណៈបក្សប្រជាជាតិធ្វើការតាក់ទងតែជាមួយនឹងមន្ត្រីឬក៏តំណាងរាស្ត្របកកណ្ដាលអាជ្ញាធរថ្ងៃទីដែលដឹកនាំដោយប្រធានវិញមុនជីអ៊ីនដែលជាអតីតអ្នកកសួរដ៏ស្វិតស្វាញសម្រាប់ជាតិបតីអញ្ចឹងបកប្រឆាំងនៅក្នុងសេចក្ដីយើងមិនបានតាក់ទងឲ្យស្អត់ទៅនោះទេដូច្នេះជាតំណាងការទូតដោយសារតែរដ្ឋាភិបាលហ៊ុនសែនកំពុងតែកាន់អំណាចហើយរដ្ឋាភិបាលកូរ៉េនេះដែលយើងជាដៃគូមួយដែរជាសម្ព័ន្ធមិត្តមួយដែរគាត់កំពុងកាន់អំណាចដូច្នេះគាត់មិនអាចនឹងធ្វើឬក៏ចូលរួមក្នុងរូបភាពផ្លូវការណាមួយដល់ចំហទេព្រោះខ្លាចប៉ះពាល់ទៅលើចំណងការទូតមួយនៃប្រទេសទាំងពីរប៉ុន្តែគាត់បានបញ្ជូនគាត់បានផ្ញើសារទៅតាមមន្ត្រីអង្គសង្គមស៊ីវិលទៅអង្គការស៊ីវិលសមាគមជាតិផ្សេងៗដើម្បីជួយឧទាហរណ៍ថ្ងៃនេះគឺយើងបានជួបមន្ត្រីច្រើនមែនទែនអញ្ចឹងគេបានតែគេមិនចេញមកផ្ទាល់ប៉ុន្តែគេបានគេរកគំរូនៅក្នុងជាតិថៃជំរុញឲ្យមន្ត្រីថ្នាក់ក្រោមមកគេនេះគឺជួយជំរុញការគ្រប់គ្រងគ្រប់បែបយ៉ាងទៅលើការដឹកនាំបដកម្មរបស់យើងអញ្ចឹងវាជាមោទនភាពមួយសម្រាប់យើងហើយយើងគិតថាយើងមិនអស់សង្ឃឹមទៅលើការតស៊ូហើយយើងសង្ឃឹមថាកូរ៉េនឹងបង្ហាញគោលជំហរណាមួយទៅប្រកបនេះពេលក្រោយពីបានឃើញបដកម្មនិងការជួយចាប់របស់គាត់នៅថ្ងៃស្អែកនេះបាទសូមអរគុណច្រើនលោកយឹមស៊ីណុនដែលបានចំណាយពេលជាមួយនឹងវត្ថុអាស៊ីសេរីនៅពេលនេះបាទអរគុណលោកសម្រាប់សម្ភារៈបាទបាឡូននឹងជាទីមេត្រីពលរដ្ឋមួយគ្រួសាររស់នៅភូមិក្រងឃុំក្បាលស្នួរស្រុកស្នួរខេត្តកោះចេះបារម្ភពីការបាត់បង់ដីកសិកម្មជិត8ហិកតាដែលកាន់កាប់ជាង10ឆ្នាំមកហើយត្រូវបានមេភូមិគប់គិតគ្នាធ្វើប្លង់កម្មសិទ្ធិរំលោភយកនិងប្តឹងពួកគាត់ទៅតុលាការកាលពីពេលថ្មីៗនេះពលរដ្ឋមានវិបត្តិដីធ្លីសំទោសពលរដ្ឋមានវិបត្តិដីធ្លីកំពុងតែមានការភ័យបារម្ភខ្លាចតុលាការឃុំខ្លួនដោយអយុត្តិធម៌ពលរដ្ឋមួយគ្រួសារមានវិបត្តិដីធ្លីនៅខេត្តក្រចេះព្រួយបារម្ភពីចំណាត់ការរបស់តុលាការខេត្តនេះដោយសារតែមេភូមិក្បាលស្នួលលោកឡុងនឿនបានខុបខិតគ្នាជាមួយនឹងលោកយឹងកឹមស្រីនរំលោភយកដីធ្លីរបស់ពួកគាត់ជិត8ហិកតាកាន់កាប់ជាសម្បត្តិផ្ទាល់ខ្លួនពលរដ្ឋរស់នៅភូមិក្រងឃុំស្នួលលោកស្រីរស់សុខុមឲ្យដឹងនៅថ្ងៃទី23ខែមិថុនាថាមេភូមិក្បាលស្នួលលោកឡុងនឿន
ปัจจุบันนี้ลูกสไลต์ตุลาการกาปิเปทไม่ทำไมนี่ฮาวิตุลาการบันเจนเดกาก็ฮาวิลูกสไลต์เอาหมกบ่มพลื้อในไทยที่ดับปีแขกกระดาษขมุกนี่ ลูกชายทำเมพุงกวาดสโนลูกลงเนื้อนึ่งเมพุงกรองลูกยึงกำสิงบ้านคบเคล็ดเนื้อรำลบได้ทีระบกวัดตั้งปีจงชนะปีปอนอับรัมเนื้อบานลุยทั่วพลังกรรมสุดสงัดเลือดได้ลูกชายดำดอกเชื่อมดอกชนะหมกหอยลูกชายบารอมคลายตุลาการลมเอียงจะรกอัญญาโทเมียนอำนาจขนงสนมเรื่องนี้ เกมูกำเรียนกำแพงสมัยเมียนเดกากรังยังเอาโจไปตลาดอำเภอคายเจระแต่เมียนปัญหาแต่โดนยังส่งวัวเวยมันวัวเอาเครื่องท้ายแทนเตียงยกหลักมากำเรียนถึงจักนำเจระนำรวยบารังนำคลายคาบารังเจตลาอาเจตพัวยังเชี่ยนจะไปยังมาตัวเขาไปอาบารังเจตพัวยังตัดเจตพัวไปสตรีดาดาบันทันเจตทากรุษาบอกลูกชายเมียนได้จิตพรำใบหิตาทัดเนื้อพุ่มกระสัง อุปสมบวนภูมิกรงคุมสนุลสรกสนุลการกลับตั้งปีชนำปีปอนพรำดำลงมีนังสัตย์ได้จึงจำชีวิตรหดดอจงชนำปีปอนพรำเมพุ่มกรงลูกยึงกำสรินห้ามลูกชายมันเอาจะดำดอกเลือดใดนู่ดาวสำอางท้าเจ็ดได้ระบอบเมพุ่มกบาสนุลลูกลงเนิน ลูกชายทางการปีชนำปีปอนด์ดับประมวยปวดร้อนรวนเนื้อภูมิครองเจียงหกสับกรุษาบันประดับในใดทะเลอาอังทาปุจิเดย์ระบอบลูกชายแต่อัญญาโทแคดเนื้อแต่เหมือนสไวรกดำนอสไรเลือกปีนี้จะเตี้ยลูกชายบันดับเปียบันดังเลยสนมเรืองนี่เตออัญญาโทเชิดดำไว้สไวรกดำนอสไรแต่ขมิ้นลาตะพอลลูกชายรู้สะคมมันแทนท่าการปีชนำปีปอนด์ดับปี ลูกยึงกำสินบ้านห้ามเหมือนเอาไอ้กรมในสัตว์วัวเวนได้ระบาดลูกใส่ได้สำอางท่าใดนี่กำปองเมียนวิบิดจำในกรมในสัตว์บ้านดอกตนนในเจงปีดมอนุสลับแต่จองชนะปีปอนด์พรำไม่พุ่มกบาสนวลหลุดลงเนื้อบ้านยกพลองเริงหมกบังหายยังอ่างท่าใดนี่เจ็ดกรรมสัตว์ระบาดเกสรบฉบับเด็กนั่งยังครุฑร้องเลยนั่งตีกวางตีเรือเรียน มาทำตีกวางกลางจังสำคัญตัดละอ้อมาดอทำตีกวางกลางจังสำคัญตัดละอ้อมาดอทำตีกวางกลางตัดตะมุ้ยนั่งบางเกะขาดในเกเรียนท่อหาแต่เลือดเลือดกลางบางเกะเมากำเรียมกำแพงสมัยเมียนเดกากรังยังเอาโจไปถลาอำเภอคายเจระไม่พุ่มกรงลูกยังกำสิรินบางปะเดชัดมันปลอดบอสันเพียดอลอาซิสไรเนื้อไทยที่มาเผยใบแคมีโทนะได้ลูกปรับท่าตุรัพย์สำหรับมันลือ ยังนากระดอยลูกทรวงเงินประสาทาโปรดได้เจ้าลูกกู้จะกรรมกรจำนาสรกบอกรวนเลยตั้งปีกรมหุ่นสามปฏิเสธเกิดโกเรมกวินโยกเนื้อได้ดับบอลลูกมุนชั่งปีป้อนประบายลูกกัดสมกอธาได้นู่กรมมิสัตบานวัวเวงปลอดพลองกรรมสิทธิ์เอาชั่วลงเนื้อตั้งปีชั่งปีป้อนระบายลูกธาได้นู่เจียได้ระบอลลูกลงเนื้อกรุบกรองมุนเปรอดทาพิบาลมุนตอนวินโยกเอากรมหุ่นสามปฏิเสธเกิดระบอกโกเรมุนชั่งปีป้อนสามปี อาซิสไรบางเพียเยี่ยมแตะตรงเมคุมสนุลหลงเนื่อนแต่ตุรัพย์มันอาจแตะตรงบานอภิบาลสรกสนุลหลงกลุ่มกลุ่มนี้เพราะเป็นเจ้าท่าอัญญาโทสรกมันอาจสำรวจวิเวทใดทะเลนิบานเต้ปรุเพกีมักค้างเมียนพลองกรรมสิทธิ์หรือพลองเริงมนตรีนอมเปียสมาคมกาเปียสถิมนุอาจหกลูกสังสารการณ์นายโยเคิงถ่าเรื่องจำรวจใดทะเลนี้เมียนเพียบมันเปราะกระไดโดยซาตานเปรนี้มันตอนเมียนดำนอสไลพ้องสลับใต้เพกีมักค้างเจียอัญญาโทเมียนพลองกรรมสิทธิ์ ลูกทางการตะตัวบานพลองกรรมสิทธิ์เลือดใดได้กำปองเมียนบีเวียนไอเมียนเพียบเหมือนปลอกกระไดลูกตะตุยเอาตลาการตระเวนเลือดพลองกรรมสิทธิ์เลือดใดเนื้อดำบอลลู่หลังเว้นถ้าตาตะตัวบานได้ระเบียดหนาหนึ่งสมัยดอกสายสำรวมเรื่องนี้ดาวสันเตวิธี ชาบานเปียป้อนรวมแจงชาบานตลาดกาได้นกนองเรื่องนี้ได้บานตัวหนึ่งดังส่งกลิ่นนัดเพื่อการกลิ่นนัดตะเลกรรมสิทธิ์นั่งตากรรมสิทธิ์นั่งปานลอยมิโชบายระเบียดหน้าเฮ้ยส่งกลุ่มจับปิธีนาคาเพลย์ชบับเปียป้อนแต่นั่งได้ทะเลนี่ปีโปรยยังดังเฮ้ยปมบกรถทางปีบ้าคือมันความตรอจมพัวกาจับปิธีนาคาตะเลวิชีประรอดได้การลายลอยซาบีเวียดได้ทะเลนั่งเตงจังกลัวแต่โรคมาโชบายดอกสายดอยสันเตวิธีนั่งยกเพลย์ชบับ ดำใบยกมาติเจเคลียกรมเอาเมียนเพียบอายุติทอแต่เลอเคลียตัวเป็นตะมอนังบัดกันลองเตลงในยุโรปมาไตรฮุนแซนบานกลางรำลึกดอลมันไตรธนกร้อมได้บ่มราศิวาสาเทระนะจูนปูรอดเอาบานตรำเตร์หนึ่งดอสไรวิบัติในทรีดาวยุติทอหนึ่งเตร์ประกอบในได้ปูรอดกับจันทรียนที่อยู่ชนะมหาวิญุจูนปูรอดวิญ สังคมสับเปลี่ยนโยธาประสานมาเหมือนไตรโซลยาวได้หนึ่งอาญาโทเปียปอนปลอดพลองกรรมสิทธิ์เลือดได้กำปองเมียนวิเวียนหนึ่งคุบขัดเคลียกรุบกรองเลือดได้ระบบปวดร้อนเว็บพิจิตรตรงเวลละมือฉบับบัลลูนันยิงตัวบานสลับปอดเมียนประจำไทยระบบวัตถุอาซิสไรสายเจงปีรัฐนีวอชิงตันสหรัฐอเมริกาสมลูนันยิงรงจำสลับสกเรติกาผู้สลับเซ็งเซ็งในกัมพูชาสายระบบยึงในเปิดบันทึกกันนี้ บอลลูนนั่นเองชีติเมตรัยในขนมกาบสายระบอบยึงชีบันต่อแต่เทนี้ยึงขยมเมียนสกเรติกาผู้สนาสดงปีนักศึกษาภายในปัจจัยบัตเชียร์ลึก
ដែលមានការប្រកាសហាមឃាត់ការនាំចូលចែកចាយនិងការធ្វើកម្មវិធីផ្សេងៗអនេះវាជារឿងសិទ្ធិរបស់អ្នកមើលបាល់ទាត់តាមអ៊ីនធឺណិតឲ្យប្រយ័ត្នចំពោះការឆ្លងមេរោគពីអ៊ីនធឺណិតបាទសូមលោកអ្នកហើយនៅចុងក្រោយគឺជាព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកអ្នកស្ដាប់សេចក្ដីរាយការណ៍ពុស្ដារនេះជាបន្តទៅទៀតដោយមេត្រី នាទីបណ្ដាញសង្គមនិងបច្ចេកវិទ្យាបាទលោកនៅនឹងជាទីមេត្រីស្របពេលដែលការប្រកួតបាល់ទាត់ពិភពលោកឆ្នាំ2018បានចាប់ផ្ដើមតាំងពីថ្ងៃទី14ខែមិថុនាអ្នកប្រើប្រាស់អ៊ីនធឺណិតជាច្រើនបានស្វែងរកវេបសាយឬវិធីសាស្ត្រដែលអាចជួយឲ្យពួកគេទស្សនាការប្រកួតបាល់ទាត់ពិភពលោកដោយឥតគិតថ្លៃ អ្នកជំនាញផ្នែកសវត្ថិភាពអ៊ីនធឺណិតរំលឹកដល់អ្នកទស្សនាការប្រកួតបាល់ទាត់ពិភពលោកនៅឥតគិតថ្លៃអ្នកជំនាញផ្នែកសវត្ថិភាពអ៊ីនធឺណិតរំលឹកដល់អ្នកទស្សនាការប្រកួតបាល់ទាត់ពិភពលោកនៅលើអ៊ីនធឺណិតឲ្យប្រុងប្រយ័ត្នចំពោះការឆ្លងមេរោគពីអ៊ីនធឺណិតដែលបង្កដោយក្រុមចោរបច្ចេកវិទ្យាឬ Hacker តាមរយៈការដំណោភ្ជាប់ទៅទស្សនានៃការប្រកួតបាល់ទាត់ពិភពលោកនោះលោកសនចន្ទរដ្ឋារាយការណ៍ព័ត៌មាននេះចាប់តាំងពីការប្រកួតបាល់ទាត់ពិភពលោកបានចាប់ផ្ដើមអ្នកប្រើប្រាស់អ៊ីនធឺណិតមួយចំនួនបានស្វែងរកដំណោភ្ជាប់កម្មវិធីឬក៏លើកខ្លីៗ នៅលើគេហទំព័រ Google ឬបណ្ដាញសង្គមដើម្បីទស្សនាការប្រកួតបាល់ទាត់បាននិងដាក់ឥតគិតថ្លៃអ្នកសិក្សាផ្នែកបច្ចេកវិទ្យបារម្ភថាកម្មវិធីដំណោះភ្ជាប់ឬក៏លើកខ្លីៗដែលបានចែករំលែកនៅលើអ៊ីនធឺណិតនឹងដាក់ឲ្យទាញយកដល់ឥតគិតថ្លៃនិងអាចបង្កគ្រោះថ្នាក់ដល់អ្នកប្រើប្រាស់ប្រធានផ្នែកប្រព័ន្ធផ្សព្វផ្សាយរបស់អង្គការសង្ត្រាល់លោកណែតម៉ូសេលើកឡើងថាកម្មវិធីកុំព្យូទ័រទូរស័ព្ទនិងដំណោះភ្ជាប
analysis website ពិចារណាໃນអ្នកដែលចូលចិត្តកីឡាវិស័យបាល់ទាត់នេះគឺថានាំគ្នារកដំណោះស្រាយដើម្បីទេសនាការផ្សាយបន្តផ្ទាល់ពីបរទេសមកតែម្ដងដូច្នេះហើយធ្វើឲ្យជនឆោឱកាសមួយចំនួនអាចនឹងយកឱកាសនេះដើម្បីធ្វើការបន្លំឬក៏ទៀមទាឲ្យអ្នកដែលកំពុងតែស្វែងរកដំណោះស្រាយដើម្បីទស្សនាមើលការផ្សាយបន្តផ្ទាល់នោះចុចលើដំណោះស្រាយណាមួយឬក៏ download កម្មវិធីណាមួយដើម្បីអាចទស្សនាកម្មវិធីផ្សាយបន្តផ្ទាល់ការប្រកួតបាល់ទាត់នោះឯង website មួយចំនួនដែលយកការផ្សាយផ្ទាល់ការប្រកួតបាល់ទាត់ទៅចាក់បញ្ចាំងអាចជាប្រភេទ website ខុសច្បាប់ដែលមានមកកប់នៅពពួកមេរោគហៅថា malware ឬជា website ត្រឹមត្រូវតែត្រូវបានក្រុមចោរបច្ចេកវិទ្យាឬ hacker លួចបង្កប់នៅបណ្ដុំនៃកូដមេរោគរួចទៅហើយជាទូទៅគេសង្កេតឃើញថា website ដែលបង្កប់នៅម្ដុំកូដមេរោគដែលគេហៅថា malicious website នោះព្យាយាមអូទាញអ្នកប្រើប្រាស់អ៊ីនធឺណិតឲ្យចុចទៅលើទីតាំងមេរោគដែលភាគច្រើនគេតែបង្កប់នៅលើផ្ទាំងពាណិជ្ជកម្មនៅលើសញ្ញាខ្វែងសម្រាប់បិទផ្ទាំងពាណិជ្ជកម្មដែលបាំងនៅពីមុខវីដេអូឬនៅលើប៊ូតុងសម្រាប់ចុចមើលវីដេអូនោះតែម្ដងក្រៅពីនេះក្រុមចោរបច្ចេកវិទ្យាក៏ប្រើវិធីផ្សេងទៀតដូចជាបង្ហាញសារជូនដំណឹងថាទូរស័ព្ទឬកុំព្យូទ័ររបស់អ្នកខ្វះខាតនៃកម្មវិធីឬកូដជំនួយសម្រាប់ទស្សនាវីដេអូដែលតម្រូវអ្នកប្រើប្រាស់ដំឡើងកម្មវិធីឬកូដជំនួយទាំងនោះជាមុនសិនទើបអាចទស្សនាវីដេអូរបស់ពួកគេបានពេលអ្នកប្រើប្រាស់ចុចទៅលើប៊ូតុងខ្លាំងៗទាំងនោះបណ្ដុំកូដនឹងចាប់ផ្ដើមទាញយកនៅដំណើរការកម្មវិធីមេរោគឬបណ្ដុំនៃកូដដែលគេហៅថា malware នៅលើទូរស័ព្ទឬកុំព្យូទ័ររបស់អ្នកប្រើប្រាស់ malware ឬមកពីពាក្យថា malicious software ត្រូវបានគេអនុយមន័យសម្រាប់ទៅលើប្រភេទកម្មវិធីឬបណ្ដុំនៃកូដដែលមកកាត់មកក្នុងគោលដៅបំផ្លាញប្រព័ន្ធដំណើរការរបស់កុំព្យូទ័រលួចទិន្នន័យរបស់អ្នកប្រើប្រាស់និងគ្រប់គ្រងប្រព័ន្ធដំណើរការនៅក្នុងកុំព្យូទ័រពពួកមេរោគ malware មានប្រភេទផ្សេងៗដូចជាពពួក spyware ransomware virus worms trojan horse adware និងប្រភេទ scareware ជាដើមពពួកមេរោគទាំងនេះមានវិធីវាយប្រហារនិងរបៀបលាក់ខ្លួននៅទីតាំងផ្សេងៗគ្នានៅក្នុងម៉ាស៊ីននិងគេហទំព័រដែលមានមេរោគក្រៅពីនេះអ្នកប្រើប្រាស់អ៊ីនធឺណិតដែលបើក website មានមេរោគឬ malicious website អាចប្រឈមទៅនឹងការវាយប្រហារមួយប្រភេទទៀតដែលគេហៅថា try by download ក្រុមហ៊ុនលោកកម្មវិធីកម្ចាត់មេរោគ Norton បានចាត់ទុក try by download នេះថាមានលក្ខណៈគួរបារម្ភជាងគេដោយសារតែ try by download អាចលួចដំឡើងកម្មវិធីមេរោគនៅលើម៉ាស៊ីនរបស់អ្នកដោយស្ងាត់ស្ងាត់នៅពេលដែលអ្នកកំពុងទៅមើល website បើទោះបីជាអ្នកមិនបានចុចទៅលើដំណប់ភ្ជាប់មេរោគក៏ដោយការវាយប្រហារប្រភេទ try by download អាចធ្វើទៅកើតនៅពេលដែលអ្នកបន្តប្រើប្រាស់កម្មវិធីសេរីចាស់ដែលមានចំណុចចន្លោះប្រហោងច្រើននៅមានសមត្ថភាពគ្រប់គ្រាន់នៅក្នុងការសង្កល់ពពួកមេរោគសេរីថ្មីទាំងនេះជាទម្រង់ផ្សេងផ្សេងដែលនាំឲ្យពពួកមេរោគឆ្លងមកម៉ាស៊ីនកុំព្យូទ័រឬទូរស័ព្ទរបស់អ្នកប្រើប្រាស់តាមរយៈការចូលទៅកាន់ website ដែលមានមេរោគប្រធានផ្នែកប្រព័ន្ធផ្សព្វផ្សាយរបស់អង្គការសង្ត្រាល់លោកណែតម៉ូសេក៏យល់ឃើញថាអ្នកចូលចិត្តទស្សនាបាល់ទាត់មួយចំនួនអាចស្វែងរកកម្មវិធីទូរស័ព្ទទាំងនៅក្នុងហាងកម្មវិធីផ្លូវការរបស់ទូរស័ព្ទប្រភេទ Android និង iOS ឬយកកម្មវិធីពីកន្លែងផ្សេងមកដំណើរនៅលើទូរស័ព្ទរបស់ពួកគេសម្រាប់ទស្សនាការផ្សាយផ្ទាល់នៅលើទូរស័ព្ទតែម្ដង
chỉ tu tới bà sân chia cam vị thi nú được có ca chất install cam vị thi nú computer ca install cam vị thi nú lê tu sập đáy đài chia malware được có spyware tu này tí được bỏ spyware bộ quận nó cứ thả chỗ một làm bay kinh vô nó tên này được bỏ tu sập đáy dưỡng đài mình được chia contact cả xóa lòng xá, credential information mà chúng nuôn đã tôn cho mỗi tên credit card, CVV, rồi có username, password mà chúng nuôn đã dừng store tụng lực nông tụ được sắp đáy ở bao dường. Bộ phố mê rộng malware đã chọn cho computer được tụ được sắp, nâng chắp đám thuốc ca nghiệp xem xây, đồ chìa phụng riêng bộ phố mê rộng, nơi tí tăng xâm khăn bằng mà xin, đâm lãng cam vị thi, xâm rạp tam đàn xâm khăn một phép, rồi lưu bộ mê xâm khăn, rồi bỏ nạp rạp rá, rùa miên ca chạy chóng, ការបញ្ចូលព័ត៌មានសំខាន់ៗព័ត៌មានគណនីបណ្ដាញសង្គមអ៊ីមែលឬគណនីធនាគារជាដើមពពុះមានរត់នេះក៏មានលទ្ធភាពនៅក្នុងការបង្កើតប្រចាំរាជកម្មរំខានផ្សេងៗនៅលើទូរស័ព្ទនិងកម្មវិធីបើកអ៊ីនធឺណិតលើកុំព្យូទ័រនៅពេលដែលអ្នកលេងអ៊ីនធឺណិតផងដែរអ្វីដែលអាក្រក់ជាងនេះ លោកណែម៉ូសេលើកឡើងថាពពុះមេរោគមលវែដែលឆ្លងចូលទៅក្នុងទូរស័ព្ទឬកុំព្យូទ័ររបស់អ្នកប្រើប្រាស់មិនត្រឹមតែបង្កគ្រោះថ្នាក់ដល់អ្នកប្រើប្រាស់នោះប៉ុណ្ណោះទេពពុះមេរោគទាំងនោះអាចជាការគ្រប់គ្រងទូរស័ព្ទកុំព្យូទ័រឬកម្មវិធីមួយចំនួនឬគណនីហ្វេសប៊ុកដើម្បីចម្លងមេរោគទៅកាន់អ្នកដទៃដែលមាននៅក្នុងបញ្ជីទំនាក់ទំនងរបស់អ្នកប្រើប្រាស់នោះតាមរយៈការផ្ញើអ៊ីមែលផ្ញើសារទៅកាន់ទូរស័ព្ទ
នៅបណ្ដុំនៃកូដកម្មវិធីទូរស័ព្ទនិងកុំព្យូទ័ររបស់អ្នកប្រើប្រាស់ទុនខ្សោយនឹងមានចន្លោះប្រហោងច្រើនលោកងែនបូសេផ្ដល់យោបល់ថារបីទប់ស្កាត់នឹងជីវៀងការឆ្លងមេរោគលើអ៊ីនធឺណិតទាំងនេះអ្នកប្រើប្រាស់គួរដំឡើងកម្មវិធីម៉ាស៊ីនឬហៅថា OS ពីក្រុមហ៊ុនធ្វើការដំឡើងឬអាប់ដេតកម្មវិធីទៅចំនួនចុងក្រោយគួរមានកម្មវិធីកម្ចាត់មេរោគនិងគួរផ្ទៀងផ្ទាត់កម្មវិធីបានច្បាស់លាស់មុននឹងទាញយកនៅដ
ជាបន្តទៅទៀតខ្ញុំបាទតាំងសារដាសូមជូនព័ត៌មានបញ្ចប់អ្នកខ្លំមើលការបោះឆ្នោតយល់ថាការចាត់កងកម្លាំងនិងបរិការយោធារបស់កងអង្គរៈលោកហ៊ុនសែនចេញពីទីបញ្ជាការដ្ឋានកងអង្គរៈនៅទីក្រុងតាខ្មៅខេត្តកណ្ដាលទៅខេត្តបាត់ដំបងគឺធ្វើឲ្យពលរដ្ឋមានការភ័យខ្លាចហើយត្រូវជៀសវាងព្រោះអាចប៉ះពាល់ដល់បរិយាកាសនៃការបោះឆ្នោតនៅពេលខាងមុខប្រតិកម្មរបស់សង្គមស៊ីវិលដោយសារតែបញ្ជាការដ្ឋានកងអង្គរៈបានចាត់កងកម្លាំងនៅថ្ងៃទី23ខែមិថុនានេះដើម្បីទៅចូលរួមក្នុងពិធីព្យុហយាត្រានៅទីបញ្ជាការយុទ្ធភូមិភាគទី5ខេត្តបាត់ដំបងក្នុងខួបអនុស្សាវរីយ៍លើកទី30នៃថ្ងៃកំណើតយុទ្ធភូមិភាគទី5នៅថ្ងៃទី28ខែមិថុនាខាងមុខនេះពលរដ្ឋនិងមន្ត្រីគណៈបក្សសង្គ្រោះជាតិអះអាងថារបបលោកហ៊ុនសែនកំពុងតែគម្រាមកំហែងពលរដ្ឋគ្រប់រូបភាពនិងជំរុញឲ្យពលរដ្ឋចេញទៅបោះឆ្នោតឲ្យបានច្រើនទោះពួកគេបោះឆ្នោតឲ្យបាក់ណាក៏ដោយលោកនាយកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីរយៈពេល1ម៉ោងសម្រាប់ពេលនេះចាប់ត្រឹមតែប៉ុណ្ណេះខ្ញុំបាទតាំងសារ៉ាដាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលា